โอ้ สามไข่กะแกงอิ่มแล้วค่ะพี่น้อง อุ้ย มันปวดหัว มันมีแต่หินนี่พี่น้อง นี่เห็ดปวกใหญ่อะค่ะ สวัสดีค่ะ พี่น้อง มื้อนี้มาพ้อกันกับเย็นในเสาร์วันที่ 20 สิงหาคม 2565 นะคะ มื้อนี้พาพี่น้องมาเก็บเห็ดเพชรบุรีค่ะ เดี๋ยวเอ็นให้พี่น้อง นี่ เดี๋ยวเราไปลุ้นและติดตามนะคะ พี่น้อง ว่ามื้อนี้เราสิได้เห็ดหลายปานใดนะคะ เห็ดไข่ค่ะ ดอกแรกแหกหมานค่ะพี่น้อง เห็ดไข่ค่ะ เห็ดไข่ค่ะ สองบาน เห็ดไข่เหลืองค่ะ ขี้เห็ดไข่ค่ะ มื้อนี้อยากห่างจักหน่อยค่ะพี่น้อง เห็ดไข่ค่ะ เห็ดไข่เหลืองค่ะ เห็ดไข่ค่ะ มาพ้อเห็ดปวกค่ะพี่น้อง อันนี้เป็นเห็ดปวกฟานนะคะ ดอกบ่ค่อยใหญ่ปานใดค่ะ ดอกนี้ค่ะ มันอยู่ใกล้ๆกันนี่ค่ะพี่น้อง มันดอกใหญ่ พ้อหมู่มันแล้วค่ะพี่น้อง หมู่บักใหญ่เลย นี่มันหัก ดอกนี้เปื่อยค่ะ นี่ ดอกมันหลุดมาค่ะ มันดันหญ้าขึ้นมา ได้แกงหนึ่งพอดีค่ะ เห็ดปวก เข้าไปกันต่อค่ะพี่น้อง มาพ้อเห็ดปวกอีกหมู่หนึ่งค่ะ อุ้ย น้ำปวดหัว มันมีแต่หินเลยค่ะ อันนี้เห็ดปวกใหญ่อะค่ะ นี่นะ ขออนุญาตวางเห็ดกับดินนะคะพี่น้อง โอ้ย ขาสั่น แต่ว่าบ่ต้องห่วงค่ะ ทางนี้เห็ดมันเกิดบ่อนเก่าซุปี ยิ่งก็เอาแต่บ่อนเก่า บ่เกี่ยวกันนะคะ มันเป็นคำโบราณที่เพิ่น คือจั่งผู้เฒ่าบอกว่าบ่ให้กินไตไก่มันสิมึนนะคะ ก็คือจั่งเพิ่นบอกว่าบ่ให้วางเห็ดกับพื้น เห็ดมันสิก็บ่เกิด บ่แม่นเด้ค่ะ คนสิมาแย่ง ทางบ้านเฮา แต่ว่าทางนี้เพิ่นบ่แย่งกันค่ะพี่น้อง เพราะว่าเห็ดไผเห็ดมัน เห็ดมันหลายเพิ่นสิบ่แย่งกัน อย่างหลายๆ เพิ่นก็ยืนเบิ่งค่ะ เห็ดละโงกค่ะ เห็ดละโงกขาวค่ะ อยู่เลิกๆ พี่น้อง ขามัน นี่ ได้หลายแล้วเด้ค่ะ มาซุมื้อ มาซุมื้อค่ะพี่น้อง ไปกันต่อค่ะ ไข่ไก่ป่าค่ะพี่น้อง ไข่เห็ดละโงกขาวค่ะ ปึ๊บ จกมันก็บ่ขึ้นค่ะ เอามีดมาหน่อยโพด เบิ่งฮากมันค่ะ ฮากบักหลาย โอ้ สามไข่กะแกงอิ่มแล้วค่ะพี่น้อง เห็ดละโงกเหลืองค่ะ มันมาเกิดนำซอกหินอีหลีเด้อค่ะ อุ้ย นี่ขี้ไก่ขี้ความค่ะ นี่ มันงามเลยค่ะพี่น้อง หมานค่ะมื้อนี้ ได้ทั้งเห็ดละโงก ได้ทั้งเห็ดปวก มันอยู่ในอุ้มไม้ค่ะ มันอยู่สูงค่ะ อยู่สูงค่ะอีหลีค่ะพี่น้อง เห็ดอยู่สูงค่ะอีหลี ต้องขึ้นนำสูงๆ อะค่ะ สิแปะปลายยอดนะคะ ขึ้นยอดเขา ไข่เห็ดละโงกค่ะพี่น้อง อย่าลืมกดถ่าย จิ้มไปแล้วนะคะ อยู่นำกัน ขออภัยหลายๆ ค่ะพี่น้อง พี่น้องค่ะ หินมันเต็งนะ เห็ดละโงกขาว ไข่บักใหญ่ค่ะ นี่ก็สิเอาไปล้างเอา เสียดายไหมค่ะ เอาไปป่นแซ่บๆ เอาไปแกงกะแซ่บ ไข่บักใหญ่เปรียงๆ เลยค่ะ มันบานแล้วตัวนี้ค่ะ ตัดดอกนะคะ ดอกนี้บ่ไหวแล้วมั้ง ให้เป็นเสียซะ เบิ่งขี้ไก่กือมันเลื่อยขาไหมค่ะ เสียดาย นี่ก็สิหักเอาแต่ดอกนะคะ เอ้ย หักเอา ถอดดอกถอดขาออกจากกัน บาน มาซุมื้อกับบานซุมื้อค่ะ เพราะว่ามันย่างบ่ฮอด มันอยู่สูงคักอันเนี้ย รอบเนี่ย นี่ค่ะ หลายคนว่า เป็นหยังอันพี่ไปป่าเย็นหรอ เป็นหยังพี่คือบ่ได้ พี่บ่ขึ้นสูงอะค่ะ ต้องย่างค่ะ อีหลีเด้อค่ะ หักเอาเลยค่ะพี่น้อง เดี๋ยวจั่งเอาออกมาตัดดอก บ่ถนัดค่ะพี่น้อง เอ็นถึงถ่ายผู้เดียว เก็บคนเดียว ถ่ายคนเดียว ไปคนละทางกับแซ่บอีหลีค่ะ แซ่บอีหลีก็สิไปทางหนึ่ง เย็นก็สิไปทางหนึ่งค่ะ ย่างลัดเขากันเนาะ อุ้ย เห็ดไข่ค่ะ เห็ดไข่ค่ะ เห็ดหน้าเลยค่ะ เห็ดไข่ค่ะ เห็ดไข่ค่ะ เห็ดหน้าแหล่ค่ะ เห็ดหน้าค่ะ นี่ก็เป็นผลงานของเฮามื้อนี้นะคะพี่น้อง ได้เห็ดละโงก เห็ดปวกอยู่ทางล่างนะคะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้เย็นนะคะ ขอบคุณที่รับชมค่ะ แต่ว่ายังสิให้พี่น้องเบิ่ง เห็ดมันปูบานเต็มพื้นเต็มดินเต็มไปหมดอยู่ค่ะ แต่ว่าบ่มีปัญญาสิเอาแล้วค่ะพี่น้อง พ้อกันคลิปหน้าเด้อค่ะพี่น้อง ด้วยรักจากใจนะคะ จุ๊บจุ๊บ